ជម្រាបសួរពុកម៉ែបងប្អូនម្សិលមិញអេកស៊ីដិនសុំទោសផងបងប្អូនហើយថ្ងៃនេះខ្ញុំអត់វីដេអូណាបងប្អូនណាព្រោះថាតាមពិតរវាង live និងអត់វីដេអូនេះ live រូបភាពវាអត់សូវច្បាស់បងប្អូនពេលខ្ញុំដោនឡូតវីដេអូទៅ upload នៅ YouTube នេះវាអត់សូវច្បាស់សោះវាអត់មានជា HD ដូចយើងអត់វីដេអូសម្រាប់ថ្ងៃនេះខ្ញុំមកនិយាយរឿងដំណាក់កាលបដូរតម្រងនោមណាបងប្អូនណាអ่ะមុននឹងខ្ញុំរៀបរាប់ពីលំអិតតកតូននឹងការបដូរតម្រងនោមខ្ញុំសូមបង្ហើបព័ត៌មានល្អសិនទី1ស្រុកថៃនឹងចាប់ផ្ដើមបើកប្រទេសឬបើកច្រកចេញចូលនេះដាច់ខែ6គឺដាច់ខែមិថុនាតាមតែខ្ញុំដឹងណាបងប្អូនណាតែក៏មិនហ៊ានការ៉ាន់ទីថាខាងរដ្ឋាភិបាលមានការផ្លាស់ប្ដូរអត់ព្រោះថាតាមធម្មតារដ្ឋាភិបាលយោធាអារម្មណ៍គាត់ប្ដូរលឿនដូចមនុស្សស្រីវ័យកំពុងមករដូវប៉ុន្តែយ៉ាងហោចណាស់ក៏សង្ឃឹមថាដាច់ខែនេះគាត់ច្បាស់ជាបើកព្រោះថាស្រុកថៃគ្រប់គ្រងកូវីដបានល្អមែនទែនហើយទី2ស្រុកថៃរកឃើញវ៉ាក់សាំងបានបងណាណាបងប្អូនណាគាត់អាចធ្វើវ៉ាក់សាំងបានដោយខ្លួនឯងហើយខាងមន្ត្រីក្រសួងសាធារណសុខនេះចាក់រួចរាល់អស់ហើយគ្រប់គ្នាប៉ុន្តែគេអត់ទាន់ប្រកាសជាផ្លូវការទេណាបងប្អូនណាគេនឹងសាកល្បងចាក់ទៅលើស្វាក្នុងខែសីហាឬខែ8នេះបើសិនជាមានប្រសិទ្ធភាពមែនគេនឹងចាប់ផ្ដើមបើកឲ្យប្រើឬចំណាយលក់ដូរបងប្អូនចំណាយនេះភាសាថៃបើកជាផ្លូវការដើមឆ្នាំ2021តែទោះបីជាយ៉ាងណាក៏ដោយបងប្អូនគេនឹងបើកច្រកចេញចូលបើសិនជាបងប្អូនធ្វើដំណើរមកស្រុកថៃបងប្អូនត្រូវពាក់ម៉ាស់ហណ្ដែលបងប្អូនពាក់ម៉ាស់ឲ្យលាងដៃហើយទោះបីជាយ៉ាងណាក៏ដោយចាប់ពីពេលនេះថ្ងៃនេះខ្ញុំចង់ប្រាប់ថាអានេះវាជា new normal បងប្អូនត្រូវពាក់ម៉ាស់ឲ្យជានិស័យបងប្អូនលាងដៃជានិច្ចក្រោយពីយើងចាប់អ្នកដតីឬយើងចេញក្រៅផ្ទះហើយសំខាន់ញ៉ាំអាហារស្អាតឆ្អិនក្តៅជានិច្ចព្រោះថាការចាក់វ៉ាក់សាំងការប្រើថ្នាំការព្យាបាលគ្រប់យ៉ាងវាជាការកែបញ្ហាចុងហេតុដើមហេតុគឺយើងបង្ការប្រសើរជាងបងប្អូនព្រោះថាការព្យាបាលចំណាយច្រើនណាម្ល៉េះហើយគួរពាក់ម៉ាស់ឲ្យជានិស័យដូចជាស្រុកខ្មែរចាំបាច់ទៅពាក់ម៉ាស់ខ្ញុំសូមបញ្ជាក់ម្ដងទៀតណាបងប្អូនការពាក់ម៉ាស់នេះចាំបាច់មែនទែនព្រោះថាទី1ស្រុកយើងដីហុយខ្លាំងណាដីហុយខ្លាំងមែនទែនទី2ខ្ញុំចង់ប្រាប់ថាប្រជាជនយើងការរវេងច្រើនប៉ុន្តែអ្នកខ្លះដឹងខ្លួនអ្នកខ្លះដឹងខ្លួនអ្នកខ្លះបង្ការម្ល៉េះហើយខ្ញុំគិតថាវិធីនេះជាវិធីដ៏ល្អបំផុតណាបងប្អូនហេតុអ្វីបើខ្ញុំគិតថាបានខ្ញុំនិយាយថាបងប្អូនយើងកើតស្រុកយើងកើតរបេងច្រើនទី1អ្នកជក់បារីក៏ច្រើនប៉ុតអត់ទី2យើងដែរតាមដានសុខភាពអ្នកជំងឺស្រុកយើងដីក៏ហុយជក់បារីទៀតដូច្នេះជាកត្តាមួយប្រឈមនឹងកើតរបេងណាបងប្អូនគិតមើលខ្ញុំធ្វើការនៅមន្ទីរពេទ្យជាពិសេសអ្នកជំងឺមកប្រតិសុខភាពតែឈាមថតសួតរួចរាល់អស់ហើយបានលទ្ធផលចេញមកបញ្ជាក់ថាគាត់ការរបេងហើយខ្ញុំពួកខ្ញុំចាំបាច់ត្រូវនៅជាមួយអ្នកជំងឺរហូតជាងពាក់កណ្ដាលព្រឹកហើយបានដឹងថាអ្នកជំងឺការរបេងគាត់មើលថាពួកខ្ញុំហានិភ័យប៉ុណ្ណាអានេះបងខ្ញុំសូមបញ្ជាក់ម្ដងទៀតណាបងប្អូនណាខ្ញុំសូមឲ្យបងប្អូនពាក់ម៉ាស់ឲ្យជានិស័យជិះឡានជិះម៉ូតូទៅផ្សារទៅណាមកណាក៏ដោយបងប្អូនគួរពាក់ម៉ាស់ណាបងប្អូនម៉ាស់មានច្រើនបែបព្យាយាមរកម៉ាស់ណាដែលពាក់ឲ្យអាចដកដង្ហើមចេញចូលបានដូចម៉ាស់ដែលខ្ញុំពាក់នេះវាមានវ៉ាវវ៉ាវដូចជាផ្លូវដង្ហើមចេញចូលងាយបងប្អូនណាវាអត់ហប់ខ្ញុំគិតថាអាលក្ខណៈនេះបោកប្រើបានដូចរបស់ខ្ញុំបោកប្រើបានណាបងប្អូនមានពាក់ចោលឯព្រោះមួយជិត100បាតម៉ាស់ខ្ញុំថ្លៃប៉ុន្តែល្អត្រង់ថាវាអាចបោកឲ្យយកមកប្រើបានអានេះរឿងកូវីដហើយនៅរឿងការពាក់ម៉ាស់ខ្ញុំចង់ប្រាប់ថាខ្ញុំបានប្រកាសជាផ្លូវការឲ្យថាខ្ញុំអត់ទទួលពិភាក្សាជំងឺបងប្អូនព្រោះថាខ្ញុំបានសរសេរខ្ញុំបានបញ្ចូលក្បោះបាយគ្រប់ជំងឺបើសិនជាបងប្អូនឬ FC ខ្ញុំកន្លងមកដែលគាត់តាមដានคลิปវីដេអូខ្ញុំឬតាមដានគេហទំព័រខ្ញុំគាត់នឹងយល់ព្រោះថាមនុស្សយើងបើសិនជាយល់ហើយព្រោះយើងស្គាល់ខ្មោចបងប្អូនខ្មោចគឺអវិជ្ជាបើសិនជាយើងស្គាល់ខ្មោចហើយយើងជួបខ្លាចខ្មោចហីហើយយើងអាចដឹងភ្លាមវាដូចយើងវាដូចដូមីណូបងប្អូនបើយើងមើលថែល្អវាអត់ដួលប៉ុន្តែបើយើងមើលថែល្អវាដូចយើងពាក់លាវអោខុសអញ្ចឹងវានឹងខុសរហូតដូច្នេះហើយនេះខ្ញុំអត់ទទួលពិភាក្សាជាងើក្នុងអំឡុងពេលនេះទេបងប្អូនចាំដាច់ខែ6បើសិនជារដ្ឋាភិបាលគេប្រ
ประกาศจะเพลกาธาดังบาดเจาะเอามินเชิงหอหาได้แค่นี้หรือบาดเจาะเจนโจตามเจาะจีดานเซ็งยมหนึ่งตัวตูลก็ปั่นแต่ยมก็แบบมีตัวตูลเคียชีนน้องบอกนะโปรตเปเวลียมีนเตจ่ะยมเปเวลียมีนมาไงแต่มาไพ่บนมาโดยที่ในห้างยมอัดจังจำนายแต่เลยเอาไว้ได้เวียได้เวียอัดจำบ้านบางบอลเปเวลียมีนเตจเหมือนเตงโปรกลางยมมีนจราปั่นแต่บาสันจีเนี่ยนะทัวตามและคันยมโดยจีบริจาคโจลบริจาคจูนเหมือนตีเป็ดกุนแต่บุพาหรือเหมือนตีเป็ดกุมามาโดยเดล่าอาพญาพอตามมาตามระยะเทเลกราฟหรือไลน์ให้จ้องไปพิสานยังเรื่องไอ้กบาลหรือตีปีดำดำเชื่อบุญดำหรือตีใบติงบอกทวายติงส่องกระเตียนทวายวัดปุตามวัดตามแคดปุตามแคดวัดกรอกรอจราอ่อนหรือจ้องกลายอัดจ้องจับนายประเทศจ้องดำดำเชื่อบริจาคชิมให้ถอดบันบริจาคชิมเอาเงินมือพ้องปุตามธรรมดาเนี่ยบาสันยืนเตอบริจาคชิมเนื้อมันเจ็บมันโดนชิมโดยจีกะกระบาดกระห้องจีรามกีตันจะมีบานอ่อยถอดพญามาจองไปเพื่อซาจะมองยิ้มเอาการเพื่อซาบานปนแต่เป็นไงเนี่ยมองบนนะกลายมองปรำเปิลห้ามเตมโรยิ้มได้ขาดยิ้มอัตตัวสำเร็จปรุธามีนคลาพญาซาสำเร็จมาเอายิ้มกูเวงเหมือนเต็นมาเกิดเจ็บเพลิดโดยจีไปไปเติมเหมือนโดนกระรี้บางปนยิ้มมาเป็นเปสตาเปเวลียิ้มมีน้ำไหลยิ้มก็ทามันเอิ้มเนี่ยมีนเปเวลียิ้มน้ำไหลยูละอ้อกู้เสเสร็จละอ้อจิ้มเสเสจีอ่องเล่กับบ้านเสเสจีไปซ่าไอ้กับบ้านไอ้ปลุกไอ้วิไอ้ปลายกูเกิลบอกปลายบ้านเอาให้เนี่ยน่ะคลาดเจสเสซอกขมายมีนนะเสียซอเจนเมากับบ้านเสียไปซ่าอารมองไปซ่าปรางเมากับบ้านกรุบยังอันไม่ได้ปอบบ้าซอแต่โซเมตาเสเสนะบางปนนะกรมพญาสำเร็จยมอันเป็นเปสดับอันเป็นเปเวรักเก้บางปนเนี่ยบ้านเวรักเก้ปลุกยมบอกสไลนี่อัดบ้านพายไปแล้วอบานพลประยามาเลยยมให้ตีปี้ยมเสเสลมอดยมปราไปรอบเมาเตียงเสเสพ้องเตียงปัญญุลพ้องคือแซนกระบอกบายยมติดฐานยมปัญญุลกระบอกวายขึ้นปีบางปนยมสังเกตฐานเนี่ยน่าจ้องดังลมอดเรื่องจริงเงินมือมุ้ยโจตะกุกแกะตั้มปอหรือขนมยูทูบชาแนลมีกรบอย่างมันเติมแต่ในเย่เต้เสเสเอาติดดำใบเอจำปรุธาเลือลุกนี่เอาเมียนาเกสตับมาลองให้จำเองปอดยังตัวแต่อ่านให้มีลิงก์ก็คือประพบบางปนนะชีพิศาอังเลให้มีคลิปวิดีโอศึกษาติดแต่ตัวนั่งอาไว้ในมือหนุ่มวยหรือจึงเงินในมือหนุ่มวยล้อเหม็นเต้นให้ไปเชี่ยชุนขมายเยอะบางปนดังก่อนไปเชี่ยชุนขมายเยอะมีการยกเดินไปศาอังเลจะเรียกเชี่ยไปศาเชียงจนจิตไทยพวกจนจิตไทยก็จะจนจิตนิยมโดยชนะหายเนี่ยกวาดเชี่ยไปศาไทยกดปลาแต่ภาษาไทยโดยย่อมรู้ในศัพท์ไทยยุ่งย่อมก็ยุ่งย่อมแต่ตัวสกอตทาภาษาอังกฤษย่อมก็มาเริงมอมปรุงย่อมก็ปลาแต่ภาษาไทยเด็กนี่ปรุงย่อมเรียนสลาร์ดแล้วเฮ้ยเนี่ยย่อมก็ถ้าบองโปนย่อมเมียนกายุ่งเรื่องเรียนภาษาบอลเตชราอันที่ภาษาอังกฤษโดยเช่นเฮ้ยเนี่ยกรุบยางคือย่อมแบบเมียนตำแหน่งลิงกลมเพลจอ่านพ้องนะบองโปนนะไอ้คนเจ้าอ่านเอากระบาลเฮ้ยเปี่ยแต่เกปลาเปี่ยจานไปจะเปี่ยงี้งี้บองโปนเอาเมียนเปี่ยแบบบ้าซะอ่ะโจลมาเรื่องปัญหาเรื่องประโดดำรองนมตามปัดยมบานบังฮอเตะโตนึงจึงนึกสายดำรองนมตีปียมบานเบาสายเรื่องอภิโซเตะโตนึงทาดำเนินการนะบรรจำไปตะเลียงเชียมยมจ้องปราถากาพิบาลดำรองนมมีใบประเภทและบางปนคือปราถน้ำเลียงเชียมหรือเลียงตโยดำรองนมจ้องกราคือกาประโดดำรองนมตีมวยตีปียมบานปัจจุบันเอาหายงั้นยมปัจจุบันคอตีใบให้สำหรับเนี่ยนายมีปัญหาเรื่องดับรองนมด้วยจีนมเยอะนมมาชื่อแม่รำแต่คลุกนั่งใส่ดับรองนมแต่โตปัญหาแต่โตดับรองนมอ่ะอ่ำลงเป็นนี่ยมส้มนายนมเนี่ยกูแต่จูเป็ดไอกระเตคางดับรองนมดับใบเฟอร์โรวินิชัยปลุกจึงเงื่อนหนึ่งมวยเยื่อมันอ่านเย่คณีเฮ้ยปรับบ้านนี่เวทระเฟอร์โรวินิชัยสั้นทักการมาปีไอแต่บัลสั้นเจลออมพอดยมจังเอาเป็นสกปริบนะปลุกกาเป็นสกปริบนี่เวมือเจกินจับแต่ชิมทอดสูดแต่ถึงโนมันนี่ล้อเหม็นเต็นให้นินไอโกติดมาละให้เนี่ยนาเมียนปัญหาเรื่องสกปริบนะเป็นนี่เยื่อออแต่จูเป็ดไอกระเตดับใบเฟอร์โรวินิชัยปลุกยมอ่ะเป็นครูตีบังปนยมอ่ะเป็นครูตีกลมซูยมยมจ้องปราถาอ่ะยมจ้องกรานดึกดองตีนะมองปอนนะเนี่ยการจะงึกสายดำรองน้องมูลหายตีมุ้ยคือมาปีไอจะงึกแต่นุ่มแปมแต่นุ่มแปมการมาปีไอแต่นุ่มแปมก็ดำนอปุ้ยนะมองปอนนะตีปีก็คือสกามาเพียบแต่ยมกระจ้องปรับตัวตัวถาเนี่ยนะแต่การจะงึกแต่นุ่มแปมเฮ้ยเนี่ยไอ้กลมปังเลยตะลึกทนายเป็ดมาร้อยเปียร้อยวินัยสำคัญนะวินัยตีมุ้ยคือเชื่อหิ่มวินัยตีปีคือหัดปราณวินัยตีใบคือตามบ้านจมุ้ยไอกระเตะดำใบ
สังเกตตามนางสกามาพีหรือถนำระบอยเยิ้งถ้าจำใบตะปกัดตะทอยถนำหรือประทานถนำยมจุบเนี่ยจะเงยสายลำรองน้มเพชรร้านกึ่งไหมยำปันตาดควอลปีอันวัดนะคือยำทอมยำถนำให้เดินยำหาตามจัดกลุ่นเองตัวกดอันวัดตามไปเจ็บบัญชีหรืออเมริกาโยดังหรืออเมริกาศึกษาบันทันในกลุ่นเองโดยเฉพาะถนำตะกัดยำอ่ะเด็กการล้าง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 สู้ถาบาสันจะถนำเด็กการล้างเนี่ยแน่นอนเนี่ยตัวกรรมตีมือดำรองน้มตีปีทามคลานดำรองนุ่มนี่ตัวตัวตัวในดีทุ่งเหม็นเต้นให้ในการตะนุ่มปลายจับใบตรยำทำเอามือชีวิตนะจ๊ะดูชิ้นให้บัสนจีมันจ้องไอ้ดำรองนุ่มซ้อยเนี่ยเตยศึกษาโยดังตรงไอ้เอ็มพลายเชอร์กระบอกเพศเหมือนกูยำบัสนจีย้ำเนี่ยกูยำกำรัดโต้เหม็นเต้นให้กูยำเปรย์ปรักเหมือนกูยำเปรย์ไงหรือเปรย์หลังเงียบพวกไอ้ยำเปรย์ปรักเรียงกายหลังโยปรากาอ๋อเปรย์หลังเงียบยังมาจำป่วยบรอมแต่บัสนจีเนี่ยยำตามคลีนเฮียนตามจ้องอันนี้มีไอ้สันซอมลุยให้ยูเลยมอยเป็ดนะบางคนนะเตรียมปลาโดกะเลียนเฮยหรือป้อจำโตเตรียมปลาโดดำรองโดยไม่เฮยยิ่งมาเมนเย็นยกเองแต่ยิ่งเย็นกึดตีปีคือเรื่องเลือดชีมยิ่งจ้องปรับฐานเนี่ยจะเงือเลือดชีมให้จำใบตรยำให้กรบกรงสัมปิดชีมมันสักบานหล่อเพื่อจะรันมันดาวมาพี่ไอ้ตีมวยยำหาปลายตีปีถอดมันได้ยื่นบาสันเจลถอดอ่ะยำทำเลือดชีมอ่ะเลือดทำเลือดเธอการทุ่งเหมือนเต้นขนมกากรกรงสัมเปชิมปันใต้เนี่ยจะเงื่อนตะถอดเพราะไอ้เอาสไลน์คลุนไอ้เอาพี่เยี่ยมสำหรับต่างเงินเอาทัดปราณยามหาปลายคลังหรือปลายคลังหายยามทำเลยชิมได้อันใดสู้แต่ทำกรกรงบ้านอ๋อทำกรกรงกับบ้านนี่วังป่นทำมันไอ้กรกรงสัมเปชิมบ้านนี่บาสันจีมอดเนยแต่ยามแต่ใดหายเมียดเนยแต่ทมบาสันจีเนี่ยการเลยชิมให้กรกรงสัมเปชิมบ้านอ๋อตีมุ้ยแบดงริดตีปีดำรองน้ำสอยอันนี้จีกตาโมเดเปลอ่ะเลยชิมตึกนมไปนี่ยามทำเอามือชีวิตนะจ๊ะบัสันจะกรุบกรงสัมปิดเชียบานอ๋อฮันนี่เพย์มันเป็นดักไซด์ดมรองโน้ไหมแกงแบดงกตาเมาสโตรกตาเมาโดยเฉพาะปีจึงเงินกาดเนี่ยบางปอนนะเนี่ยน่าจ้องสำรอกตะงนบัดหมดให้แต่เจริญยามหัดปราณปู่จะแม่ดังสำไงเป็นเนื้อตามระยะกูเกิลให้บางปอนมันได้ยื่นบัสันจะเจสไลน์ครูนไออับจำบัญญัติเต็งใหญ่ชราเนี่ยปัจจัยบัสันจะเจสไลน์ครูนไอทุกใบจีมีนเตวดาจอมาไปจวนตีมาเพย์จอมันใหญ่เตสนากอดทับกอดไปยาวตัวไอมันนึกบัสันจะจุดจุดนักไล่เงินเงินนะยื่นโอเทงก็มันนักไล่พลื้อก็รถตักไล่เงินเวงได้ตัวไออันนี้คือทอมาเจียระบอกมันนึกเราหายสำหรับเนี่ยในการจะคือตึกนมแป้งเลยชิมอับมีนาเถอะบาปเนี่ยนะครูนเนี่ยตัวเนี่ยได้จะปราถนำเอ็นเซตน้ำเอ็นเซตคือน้ำไอบังบอลน้ำเอ็นเซตคือน้ำพวกประเภทบัตรกาชื่อจับน้ำซะน้ำบัตรลี่น้ำพวกนี้ให้บังบอลนะบาสันจะยังปราดาวยืนเหมือนสกอลมันเยอะดังหรือมันบานปราตามวิเชียรบัญชีเนี่ยปะปอแต่เลือดดำรองนมคลั่งเหม็นเต็มโดยยมบานบังหาปราไปน้ำบังบอลถ่าสกเยอะไปชื่นมมมตุจูฟาร์มซีเฮ้ยปรับเกติธาจองบานทำคลังคลังระบายเจียเลื่อนการปราทำปิจิกากายปัญหาจองหายท่าบังบอลการปราทำปิจิกากายปัญหาจองหายดามหายยมบานยีเมากลองมาเฮ้ยบาสันจะยืมบังกาบานละอสลันครูนไออับเมนจะกือนาโจยืมบานนี่เนี่ยจะกือรูมาต่อยเรียกจะกือเกาเนี่ยเนี่ยจะกือเตะโต้หนึ่งประปอนกาเปรียงกายสาวไอ้กบใบปลาทนำเปรีปลาหาเธออ่านวัดตามไปเจียบไปเจียบชักชวนโปรจึงงื่นไอ้ฉันไปแต่จูเป็ดยู่ไปเตะต้นประปอนกาเปียเรียงกายในซอยตามประปอนกาเปียเรียงกายมันเยอะมีเมียนตุ่นตีกาเปียยืนบิบัตรไรปีเมรุเซนเซนตอนใต้ด้วยเนี่ยจึงงื่น SLE หรือลูปัสเนี่ยอันนี้ดาราละใบกาวได้บางปอนด้วยเจียพุ่มพวงที่สักดาราสักไทยโดยเจียเซเลน่าโกเมดอันนี้คือดาราจึงเรียงบอดเตะกดกาวคือบาสันเจอปอนเรียงกายก็ข้อประกอบใดเนี่ยวิ่งมาบำเพ็ญเยิ้งวิ่งมันเตรมแต่มันกล้าเปียเยิ้งไอ้เป็นตายวิ่งบำเพ็ญเยิ้งพอเดตามมาคือดมรองนมดมรองนมจะตัวกำมูลเกย์ไปได้โดยเฉพาะเนี่ยเนี่ยมีจำเงือปัญหานี่ฮะยังก็ตาสกมายเนียนเนี่ยจำเงือสกไทยก็มีจราจำเงือนี่ฮะแต่สำนักอ้อตรองถาสกไทยวิสัยสุขาแบบวิสัยสุขาแบบบาเกเรื่องมวลเกมินเปตไอเกเตโดยเฉพาะเนี่ยปัจจัยจนอัศรมตกเวทนีประมาณแต่ทุกใบจีอย่างน่ากระดอยเป็ดอับเมียนเปมาประโยชน์บอกบายนะบางปอนโปรเป็ดแต่งแต่กระทานเนี่ยจุ่มดังเฮยโปรไอจุ่มพูดถ้าจุ่มแดดดังกรุบยังเวนกูเกิลเอาเฮยจุ่มแดดดังกรุบยังเวนขนมกูเกิลเอาเฮย
ดูชนให้อัดแจปลาตรองจมูกนะสู่โกนจางเอากดบังเรียนนำไปศึกษาเด็กคนไอ้ไงนี่ยมเมาเละกันนะมันบ้านจีบแอมไลมันเต้ปรุธาเมียรอมท่าอัดใส่สู่คลุนอ่ะดูชนให้แต่ตัวมาคือจับเงินดำนาปูดำนาปูนี่เป็นตาเพื่อแต่จะบางปูนะจับเงินดำนาปูคือเนี่ยได้เมียนดำนาปูคือการมาตั้งปีโตยวิธีการจีบาลก็บัสนจูบไอ้กับเตคังเนฟโรโลจีกีจูยังบานนะบางปูนกีจูยังบานแต่ตุ๊กใบจีอย่างนั้นก็ได้สรุปมาเยอะตัวเมียนไอ้กับเตอันนี้ประบาดติดจะบางปูนะแต่ตัวมาสกามาพีบสกามาพีบได้เทอร์เอายังใส่ดำรองนุ่มคือเนี่ยได้จูจะตัวตีนะฮะไพรแต่ตัวเตียนหาปลายคือประเภทน้ำบางปนโดยจีมีโดยจีปะฮอกโดยจีบกปะฮอกหรือโดยจีบัลมาเตอันนี้วิมินโซยมปูให้น้ำบางปนนะบัญยมเจนมปิวในถาบางปนกับโซยามีชราอ้นปรุธามีวิมินจิตปลายปูเหมือนเดนมันกลัวยามชราอ้นให้มันกลัวยามหยกมันเริ่มแต่วิมันรอได้ดำรองโนมเตจะใส่มีได้ยังติงอาแต่อากระจับเท้าเนี่ยมันกระจับปรามปมวยบาทหรือดับบาทเนี่ยจะใส่คนอภิษจะใส่เวสเซอร์ล้อนะบางปอนยามเฮอร์เนี่ยเวทเฟอร์เอาปะปอมรีฮายังโคยบานนะบางปอนนะไอแต่มันเคยพอลพริมพริมมันแต่ต่ออนาคตเป็นมินพอลมาละเฮอร์ยืนล้อบางปอนแต่ตัวเตียนเจี๊ยบใบหรือปะบอลล้อจีนยามมีบ้านปัตย์ยังส่งมาดอมมาการนะบางปอนนะหรือกระบิการยามมีไฮก็จ้องไอยามปลายมินปลายมินไอกรุบซำพองให้ยามตะกอจันจราอันดับใบเลียงอ่ะอันนี้ก็คือมูลไฮเดทเฟอร์ยังใส่ดมรองนมอ่ะต่อแต่เดียวก็คือการเชื่อบ้านจะงึกซ้ายดมรองโน้มมีนประมาณวิธีมีนใบวิธียิ่งอ่านบางหาภายน้ำมองโปนนะตีมือการปราถนาเนี่ยน่ามีนปัญหาเรื่องซ้ายดมรองโน้มเหม็นเต้นจูบไอกระเตะคังเนฟโรโลจีน้ำมองโปนนะหรือภายในเนฟโรโลจีไอกระเตะคังที่เกยจุ่มเลียงเกยจำใบตะเตะเชียมจำใบตะไอโก้ดับใบโรมูลแฮดให้สำคัญมีนแต่ถึงนมพองแต่การปราถนาเนี่ยเตะได้ไหมคังหรือน้ำมองโปนนะหรือตะเตะได้สองคังจำแนกเรื่องสำคัญนะบางปอนเลือดลูกนี้อสัตได้อายพิบาร์ยังบานรอบางพอดคือจำแนกดังตีปีคือการเลี้ยงชิมสู้แต่การเลี้ยงชิมปะปอลัดบางปอนการเลี้ยงชิมแบบปะปอลเลยปะปอลจะกบลุยปรุธาสถานอภิษเนี่ยจะงื้อข้อคณีเนี่ยคล้าเลี้ยงมาสัปดาห์ใบดองเนี่ยคล้าเลี้ยงมาสัปดาห์ปีดองเนี่ยคล้าเลี้ยงมาสัปดาห์มาดองวิสัตเตเลยสถานอภิษเนี่ยจุ่มงื้อแต่สู้ถ่าสลบขมายเยอะเนี่ยมีนมันเฉยมันโดนเลี้ยงชิมจราดอดอัดจราอ่อนมลหายเนี่ยยืนจะไปแต่มาสโลเกเปิดอัดมาเส้นจะยืนการจะงึกซาดมรองนู้ให้จำใบเลียงชิมยึกยึกเนี่ยสุดท่าปะบาอัดปะบ้าทั่วดมหน้าจำนายเป้และจำนายประจราอ่อนเหมือนเต็นมลหายยิ้มสังคมทาเนี่ยได้สตับวิดีโอยิ้มกับล้อเมาเนี่ยอาจบังกาให้มือแทนคลุนไอ้บานเติมเติมนะบางปนนะดอลเป้เดี๋ยวยืนเติมสลายคลุนไอ้บานหายยิ้มจูบเนี่ยจะงื้อด้วยยิ้มจีลานเติมซิมบริบยิ้มเมาลานกดการจึงือเกาจึงือระเลียสละเปกดชื่อครั้งกดรถตะจักถนำเปกดชบชื่อเปกดชบชื่อให้กดตะเทวกาโปรกดเทวกาจียงเมากอสางเบียเตะโตหนึ่งเรื่องประจำโนหรือพอลประยาวจะร้าวนะไอเฮียนชบสมระให้ก็เหมือนได้มือไทยกลุ่นเองกดจักถนำเล็ดถนำจักถนำเล็ดถนำแต่ตามดานี่นะได้แต่ตามบ้านนี่ปัจจุบันนี่คือซาวดมรองนมคลั่งเหมือนเต็นซาวคลั่งดอทนะจำใบตะเลียงชิมลูกรูปเปถาดำหน้าการเนี่ยการเลียงชิมวิจัยการเต็งเปรียบางปอนเรียนมันอาช่วยยังบ้านมาร้อยพิโรยการเลียงชิมจะการเต็งเปรียบรู้ไอ้ฮัตได้จำใบตะเลียงชิมยังบ้านเป็นยูวิดีโอเลิกหมดนี่นะบางปอนนะการเลียงชิมคือจำใบตะยูจิตปลเชนไปเรียนกายสั้นมันโดยชนะเต้ครบยาวหนึ่งเฟลนุบานในตาเนี่ยจะงื้ออัจฉริบานเพลียมกวาดแล้วกรุเป็ดก็แน่นอนกวาดเตรียมโปรดมรองโนมตะการโปรดมรองโนมบางปอนวิจิกาจิบวิจิวิธีซะพิบานเนี่ยจะงึกซายดมรองโนมเดลออบังพอดป้อนแต่สมกสมายบังพอดสมกสมายบังพอดปลุ่ยปลุ่ยถ่าตีมุ้ยยิงโรเนี่ยบอจ่าอัดบานหรือบบาตีปีทัพิกาทัพิกาที่สำคัญนะบางปอนตีใบกลายเป็นกาเวียกาเทอร์เนี่ยจำใบติดตามดานจูมูลกรุเป็นหยึกเหมือนติดนะหรือหยึกเป็นอบงโดยเจี๊ยกละคายหรือมาคายมาดองแต่ดับใบแต่ชิมมือปุ่มโปรแกรมเลเวลอันนี้สำคัญเหมือนเต้นเนี่ยจึงงื้อเพื่อจะร้อนตบรถตบโดดมรองโนมเนินเดียบัสนจินยมยมอัดจมนายนมาเตินเดียแล้วบางปอนนะโปรตักคากาเตินเดียวิชง่ายชง่ายให้จำนายทัพิกาจะร้อนแต่ยมสมนายนมวิธีนี้ดับใบบางปอนจะสตาร์ให้ปีจารณาตาม
เนี่ยแต่ตื่นดีอะบางคนตีมวยคือจังรัวเนี่ยนะก็จังรัวแต่ช่างไงมาลังมาลังก็ตื่นแต่ใบจังรัวโปรธาสรกมาเยี่ยงเราตื่นดีได้ใส่ตีมีประตูทลายตีปีประตูดำรองนมปลุกไอ้นั่นดีเนี่ยกรอจราอ่อนเนี่ยกรอจราอ่อนมาลองให้เมียเนี่ยช่วยดูเอาไว้เวชจราอ่อนเหมือนเต้นปัญไตวิจารณ์มวยได้กูไอ้สังเวชจัดบัสันจีเนี่ยเดินปอลเมียนปัดเนี่ยเนี่ยเนี่ยได้ช่วยดูเอาไว้เวชเพชรช้างคือเนี่ยกรอปอดคือเราจำใบเตยปลาลอยปนแต่ชื่ออดตามเละคันนะดมรองน้มคืออุตหธาปีปอนหรือปรามปอนเดล่าอุตหธาเพชรชนะดอทักนั่งงี้อาจจะปีปอนเดล่าหรือใบปอนหรือปรามปอนเซตแต่ละเละคันปนแต่กลายเป็นเนี้ยบ่อยใจรุ่ยรอละหายเนี่ยเอเจนซี่ไอประเนี่ยแต่ไปปีเบอร์เดล่านะอันนี้เพียงจะเรื่องมวยเดรอนทอดเหมือนเต้นยิ่งอ่านปอลมีนให้สระตะเนยไปได้เพียงจะเรื่องมวยตะกุยอันนั้นมันเยื่ออาจสำหรับบําพลายคณีบ้านกรอนแต่จบสะบอกกราวกรอนแต่เจี๊ยกระดาโอเคยังโยธากระดาษไม่มีดำไรปัญต้บ้านในแต่ยังเอาดำไรคนไอ้เท่าเชียงจะเชียงพระวิกุอันนัดวิกุไอสังเวชจะให้วิกุอันนัดชวนรวมกลัวเหม็นเต้นแต่ยังมันเย็นยังจ้องไอ้บางปอนพิจารณาให้เตรียมทุนหายเนี่ยน่าได้มีปัญหาเรื่องสายดำรองโนมอู้ท่อทาเนี่ยไอ้เนี่ยอ่ะยมจองประธานเนี่ยเนี่ยได้มีปัญหาเรื่องสายดำรองโน้มเนี่ยจำใบเตยสกอลมุกยี่ดำรองโน้มใบมุกก็บางปอนนะยมมาสะเซลำบัดเฮ้ยจำเพลิดเพลินบางปอนยมบ้านสะเซลำบัดเฮ้ยเตะโต้งหนึ่งมุกยี่ดำรองโน้มบางปอนพวก GFR ตีมุกก็คือเกรตินีนมุกยี่ดำรองโน้มบางปอนใบมุกเนี่ยเตยจำเกรตินีน GFR เฮ้ยหนึ่ง BUN บัสเซนเจวิกซาวอีกครั้งบางปอนอุทธรณ์แต่ GFRสอลไปกับรัฐมาเผยบัสนเจอเผยนี่จะตกตัดตีป้าบองปองสาวครั้งไงฟิลเตอร์วิทยาเซลล์ลูกครูเป็ดก่อนหนังนายนอมอ้อยเนี่ยจะงื้อเตรียมครูนดำใบรูเนี่ยเตรียมครูนดำใบโปรดดำรองลงปัตตากาโปรดดำรองลงมาบองปองวิมินปีแบบแบบตีมุ้ยอุทธรฐานยมสลับจ่ออุทธรฐานยมจุกกรุณาอปัตตาแฮดกรุณาล้านบกเตอร์กุกบายมสลับแต่ยมอ่ะบานปากกาหายทายมอ่ะบ่อจะเรียงกายเกนังโยเรียงกายนะเอาเอาโยเอาไว้เวนะได้ปรากาบานเนี่ยโยต่อเนี่ยจะงือได้รงจำด้วยจีกรอบพเนกแบดงดมร้องนมสวดลมเป่งประมาทคลามเกยโยต่อปรากาพริมอันนี้คือวิธีการประตูบ่อจะเอาไว้เวปีเนี่ยเนี่ยได้สลับป้าบางปนนะตีปีคือบ่อจะประตูกาบ่อจะปีเนี่ยรัวเนี่ยรัวนึกคือเนี่ยนะด้วยจีสัตยิบบางปนเหมือนแพะประปนโกนจีดำวิธีนี้รอบ่มพอดนะบางปอนตีมวยยืงอัดจำนายแต่ละติงการติงยาวัยเวียบางปอนตีปีเวียเซฟตรองทายยืงดังประวัติเนี่ยจึงงือได้ยืงแต่ตัวอวัยเวียนะบางปอนนะเฮ้ยมันเลยยืงอาจจะรู้ดอยสะดอยมีดมรองลมแต่มาค้างบานนะบางปอนยิ่งส่งมาแจกมารองติดนะอัดกรุธนาไอ้นะบางปอนมันเลยยืงอาจจะรู้ดอยดมรองลมมาค้างพลามาค้างบานอัดกรุธนาปลุกไอ้บาสันเจียบอจะให้สลับเมนอ่ะอดเมนการช่วยดูไว้เวียนในประเทศดีหรือประเทศเจนนี่ประเทศเจนก็มีนจราแล้วพวกเนี่ยเนี่ยกรอจราอ่ะก็มีการช่วยดูไว้เวียนโดยที่มาลองหาเนี่ยบาสันจีอุทธรธานยมซอยหรือสัตยิบยมซอยยมอาจบอจะเอาไว้เวียนยมบานนะบางปอนนะอดปะปอนแต่มุ่งหนึ่งเทือกาบอจะเนี่ยตีมวยยืนเตรียมเมนพอตังใช่ไหมโลธาเนี่ยนี่ชีสัตย์เนี่ยยังเปิดประกอบเนี่ยนี่ชีปุกชีมาลายยังเปิดประกอบเนี่ยนี่ชีปปนโกนยังเปิดประกอบบัชนชีปปนริบใดเตรียมตาเสวิร์ดบัญเจทายังริบกาเกลือผิดใบชินำลางเตอร์อันนี้ไอ้ทวีกาปโลบานนะบางปอนนะหายตัวปนัดมาเรียงกายสั้นถาเนี่ยไอ้เมียนจึงงูประจำกายหรืออ่อนอุตหอตะยมเนาะเมียนจึงงูประจำครูในตึงอ้อสกเพียบอ่อไอ้ทวีการบริจาคบานเพลียมอาวัยเดียมใหญ่ยิ่งเลิกอุตหอเซเลน่าโกเมตเซเลน่าโกเมตที่เนี่ยจมเรียงละใบให้กวนจีอัตเตตะอัตเตตะซองซาหรือบอจัสตินบีเบอร์กวาดการจงือ SLE หรือลูปัสมัดเพะกวาดบอจัดดำรองนมกวาดมาคางกำรอโรว์เนี่ยอันนี้เมนมัดเพะธรรมดาเนี่ยอันนี้กี่ฮาโจเลกันนะกัลยาณมัดอ่ะก่อนยัยตามตรองชีวิตยิ่งก็มีกัลยาณมัดปีเบเนี่ยจะตกทลอเหมือนเต้นโจเรื่องกันเองบาสันจะก็มีบุกวาดยิ่งก็บอกว่าย่อมกับรอโรบานแต่ย่อมมีมดเพะเนี่ยนะจนเจ็ดไทยนะบางปอนโปรย่อมรู้ในศอกไทยโอเคอันนี้ย่อมบานลำบัดให้นะบางปอนนะโดยเช่นในกาโปรดมรองโนมเนี่ยตีมวยก็คือตัวตัวปีเนี่ยสลับโดยย่อมกุศลจราจอควักบาโคตรคาดอันนั้นอยู่เอาไว้เวย่อมมาปรากาบานหรือตีปีปีสัตย์ยึดบางปอนหรือแบบปนโกนหรือมดเพะบานย่อมจ้องปรับถาอัตเตะจนผู้มีลูกซองหรือมีนักล้ามีบางปอนนะ
บริจาคเอาเนี่ยจึงงือมาโดนน้ำตีเป็ดยมจะร้อนแต่ยมจอมปราบถายมมาเมโฆษณาเอาเนี่ยไอ้มาตีเป็ดยมเองยมจอมปราบถามันตีเป็ดสกไทยอ่ะมันตีเป็ดทมทมมีไอ้กระเตะคังครบจึงงือตาปัดมันตีเป็ดเนี่ยมือหนุ่มวิตายแต่มันครบจึงงือบางปนจีบแซมตีเป็ดร้อนเนี่ยบัดเพย์อุปกรณ์เก๋ก็กำเนิดโดยไอ้กระจนจังปนกราธาเซวาไปยืดบันติง process ไปยูปันแต่มาสกไทยชื่อยมจอมถาจำนายแต่จะจึงเติร์นเดียนะบางปนจำนายติดจีจิงกาเตอร์อินเดียอินเดียช่างง่ายยังบอกว่าตามด้านปัตตาบัสนจะบองโอนาบานสำหรับจะเตอร์อินเดียเฮ้ยกลายเป็นกาโปรดดมรองนมเฮ้ยยังส่งเตือนนะบองโอนาตีมวยเนี่ยจำใบเตอร์ตามด้านเรื่องรัตพอชิมกับรัตจิตโปละบองโอนแก้วโปรกราฟเลเวลสบายแต่เนี่ยไอ้โปรทลางก็ได้โปรดดมรองนมก็ได้เนี่ยไอ้จำใบเตอร์ตามด้านโปรกราฟเลเวลดำใบสำรูชนำตะบงตะบงกระดิกาเวียกาเทยเนี่ยอาจจะยึดบันเต็จอาจจะกระแค่เรื่องมาแค่สัตว์ตะลุเป็ดแน่นอนปันใต้ประเทศจะครบยางสเตอร์เพียเพยหนึ่งโอเปอร์ลิโดจิปีแค่เรื่องใบแค่มาดองแต่ในอันจำใบตะตามดามจะมูลกรุเป็ดอ๋อมวยชีวิตเตือนหายนะมองโปนะกลมใบมังงีประยุมจุ่มเนี่ยจะงือเด็กกอดตะปนดีกอดตะปนอย่างไม่เต้บันทัวกอดมีปัญหาเรื่องใส่สารแต่ทัวกอดดาปังปีอัสมาคณีให้สำคัญกอดกอดบันตะตัวการแน่นอนปีเป็ดค้างนอกบานเติมเติร์ตการมือแท้ขอกอะไรนี่สถานะเพียบก็โจและกันนะรีเจ็คก็คือเวียการการประชังนะบางบ่นสถานะเพียบโดนดาบเหม็นเต็นอันนี้ได้ทราบแต่ก็อัดมีนเจ็บแดดดังอัดมีนกายเยอะดังโดยใช้เงินสังคมทาคลิปวิดีโอยังไงนี่ยังมีนปัญญาดอลบองโอนได้มีนปัญหาเรื่องสายดมรองนมหรือมีนสัญญาสายดมรองนมบาสันจีเนสกอลมุกยีดมรองนมใบมุกในอย่างรอเฮ้ยเนี่ยนี่ไอ้บังกาบานนะบองโอนนะเกรตินิน GFR 1 BUN อันนี้สำคัญนะบองโอนลำอัดยมบ้านจะเซอเฮ้ยบองโอนกับเพลย์อานพ่องแต่งใบคลิปไปเลยกลุ่มเพลงอ่านพ้องโปรดท่าสำคัญหายบาสันเจเรนาจังโปรดดมรองนมยมกระทาในไอ้กูจะจับได้กูจมูกในหน้ากับบ้านโดยจะบองโป้ด้วยสัญญาณท่าในหน้าสำหรับจัดริสมาจัดโปรดบริจาคดมรองนมยังไอ้โปรดบ้านน้ำบ่นไอ้จะรู้บ้านได้ดมรองนมแต่มาคางแต่สำคัญกลายปิดกาเวียกัดไอ้อาหารเนี่ยมือไทยตัวไอ้จะเริ่มย้ำหัดปราณจะเริ่มย้ำหัดปราณสำรานครบกร้อนเป็นสุขภิมชนำเตอร์ปีชนำมาดองยมกระทาจมือมหาแสนกาดนะก็มันอาโจเนี่ยบานเชื่อหยุ่มแต่ถ้าบางยังดาพลอยตรองยังอดคอให้นะโดยยังเปะเลวอ่าวจังบเปะเลวอ่าวตีมือเตอร์ให้ประตอบยังอายเตอร์เป็นแต่บัสซันจะยืดมือไทยคนนั้นบาลออเต้เวียนโดยโดมิโนเกมเวียนดูเตรต์ต่างอ๋อโอเคสังคมทางไงนี่บองโอนหนึ่งโยนนะบองโอนนะไฮก็ยิ่งอัตตัวพิซซ่าจะเงยถึงอ๋อบางบนปัตตาบัสเซนนาทัวตามและคาดว่ายมยมเตรย์อ๋อปัตตาสมเปย์ทั้งไงนะบางบนนะกลมพญาซาจีสัมเลงกลมพญาซาเวนมาเอายมทอดพัดพอตังพญามาเอายมหนึ่งคอลโรเวนพลิมปัตตาบัสเซนจะยมคอลให้อัดเลิกจราดองบานในฐานในไอ้เลียบังเสร็จแล้วบางบนนะให้ยมกระสมานมุตันีพ้องบางบนนะเด็ดทัวบอลทัวตีนมันท้าทัวไอกระดอยเนี่ยไอ้กลมเล็กอตุเมียพอจูนขวนไอ้นะบางบ่นก้าวอตุเมียพอจูนขวนไอ้เนี่ยเวทัวเอาชีวิตยังมีปลื้มแต่รับนายยังมีปลื้มยื่นก็ใจปลื้มจูนเนี่ยดัดเตยบานพอตัวเตวินเนี่ยดัดเทอร์บอลกลองมาคอโดยเฉียกลับไปเทอร์บอลให้ตุเมียพอจูนเนี่ยดัดเตยยิมจังปราบถาคอนะบางบ่นบาสันจะยื่นอันมีปลื้มยื่นอันใจปลื้มจูนเนี่ยดัดเตยบานนี่บางบ่นโอเคสำหรับไงนี่เป็นไงนะบางบ่นนะกลมเล็กอ่านซาพ้องโปรวิเวณระบัดระดับออนจีนการใหญ่จำเรียบเรียจ้า